హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ గోని మీద డీజే మీద ఉంటుంది. సూపర్ అంటే సూపర్గా వచ్చింది వీడియో. లిరికల్ సగం లిరిక్స్ ఉంటుంది, మళ్ళీ ఫోటో ఎఫెక్ట్ ఉంటుంది. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. బిఏ నిన్ను బోర్ మంతిట్టు నన్ను వ్యక్తలు వాడుకొని తాలిమేం చేసిము సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో నిన్నటి వీడియోలో ఒక కామెంట్ కూడా పెట్టలేదు. ప్లీజ్ కామెంట్ అండ్ లైక్ తప్పకుండా చేయండి ఫ్రెండ్స్. నాకు కామెంట్ లైక్ ఈ రెండే చాలా అవసరం. మీ నుంచి కోరుకునేది ఒకటే, లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. లిరిక్స్ ఉంటుంది. లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ రాసి ఉంటుంది. లిరిక్స్ రాసి ఎఫెక్ట్ యాడ్ చేసి ఉంటుంది. సో మీరు ఏం చేయాల్సిన అవసరం లేదు. సో ఇప్పుడు ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో 9 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. కాబట్టి ప్లస్ ఐకాన్ మీడియా, మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఎవరిదైనా ఫొటోస్ కావచ్చు, ఫోటో 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఒక్కొక్కటి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకండి. స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో 2 ఎఫెక్ట్స్ మాత్రమే ఉంటాయి, కానీ క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. చివరి దాకా స్కిప్ చేయకుండా చూడండి. సో ఇప్పుడు ఫస్ట్ ముందుగా ఏం చేద్దామంటే బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో 10 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో చిన్న సైజ్ 2 ఫొటోస్ ఉంటాయి కదా, వాటిని పేస్ట్ చేసుకోండి. సో మధ్యలో ఇంకో ఫోటో వదిలేసి మళ్ళీ సేమ్ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఇది సేమ్ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్, ఒక ఫోటో వదిలేసేయని 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో చివరి దాకా ఒకటే ప్రాసెస్ ఉంటుంది. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలాగే మొత్తానికి చివరి వరకు ఒకటే ప్రాసెస్. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నాను కదా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 22 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ లాంగ్ ఫొటోస్ని కూడా 1 అండ్ 2 అండ్ దీనికి 3 ఫొటోస్, ఈ 3 ఫొటోస్ కూడా యాడ్ చేసుకోవాలి. సో ఈ చిన్న సైజ్ ఫొటోస్తో సహా ఈ ఫోటో వదిలేసి మళ్ళీ ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకోండి. సో ఈ 3 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 9 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో దీన్ని పేస్ట్ చేస్తే, సో మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి
ఈ ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. ఒక్కొక్క ఫోటోని మిస్ కాకుండా ఈ ఫొటోస్ని యాడ్ చేసుకున్నాం కాబట్టి వీటిని వదిలేసేయాలి. ఈ ఫోటో ఉంది, దీన్ని యాడ్ చేసుకోండి. సో ఇక్కడ 1 2 3 యాడ్ చేసుకున్నాం కాబట్టి వదిలేసి మళ్ళీ ఇటు లాస్ట్లో 2 ఫొటోస్ కూడా యాడ్ చేసుకోవాలి. సో ఈ ఫొటోస్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మీ లైక్ అండ్ కామెంట్ నాకు చాలా అవసరం పడుతుంది. తప్పకుండా లైక్ అండ్ కామెంట్ చేయండి. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.